โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ ผู้เปี่ยมล้นไปด้วยความเมตตาธรรม ตี้ได้มอบหมายหื้อกระผมได้ออกรายการธรรมะยามแลง อาตมาภาพพระครูไพศาล สุตากร เจ้าอาวาสวัดทุ่งปะเก็ด ออกในนามของคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์ของอำเภอสันทราย ในการเผยแผ่ธรรมสู่ประชาชน ถึงยังโยมป้อโยมแม่ ตลอดจ๋นถึงคลื่นธรรมะสีขาวชาวประชา ถ้าเปิ้นได้เกาะลิงก์และส่งสัญญาณ ขออนุโมทนาในความเมตตาธรรมของท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม มา ณ โอกาสนี้ตวย โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋นในวันตี้ 7 เดือนธันวาคม เป๋นเดือนสุดท้ายของปี๋พุทธศักราช 2566 แหมบ่กี่วันก็จะสิ้นปี๋ อุปมาเหมือนดั่งชีวิตของเฮาก็เหลือน้อยลงไปทุกที ศรัทธาญาติโยมทั้งหลาย บัดนี้เราทำอะไรอยู่ บางครั้งบางคราว เฮาจงหยุดนิ่งพิจารณา ชีวิตของเฮาและจิตใจ๋ของเฮาจะมีความแข็งแรงนั้นเกิดขึ้น วันนี้ก็จะได้มาอยู่ แต่ว่าฝากกำถามหื้อป้อหนาน ว่าจะอู้ในเรื่อง แห่งคำว่า ใค่ได้ บ่ได้ บ่ใค่ได้ ได้ หรือว่าอยากได้แต่ไม่ได้ตามปรารถนา ไม่อยากจะได้แต่มันได้ตามปรารถนา เนาะ โยมป้อโยมแม่ แล้วก็จะมาอู้เรื่องกรรม คือการกระทำ ซึ่งมีหลายหัวข้อธรรมะ ตี้เฮาควรจะศึกษา หญ้าปากคอก สิ่งตี้มันอยู่ใก้ๆ เอาละโยมป้อโยมแม่ ป้อหนานมาแล้วเนาะ เมตตาธรรมท่านพระคุณเจ้าด้วยความเคารพอย่างสูงยิ่งครับ เจ้า วันตะคืนนี่ฝากกำถามว่า อยากได้ บ่ได้ บ่อยากจะได้ ได้ ป้อหนานว่าอะหยังอะ ปริศนาธรรมนะท่านพระคุณเจ้า เจ้า เจ้า ประโยคแรกนั้นอยากได้แต่บ่ได้ สมความปรารถนา คือทรัพย์สิ่งของเงินทองนะท่านพระคุณเจ้า เอาป้อหนานว่าก่อนนะ เป๋นว่าทรัพย์สิ่งของเงินทองยศบริวาร แล้วก็ปรารถนาตี้จะหื้ออายุยืนยาว และปรารถนาตี้จะต๋ายแล้วไปเกิดในสุคติ อันนี้ปรารถนาแต่บ่ได้ อันบ่อยากหื้อได้ หื้อได้ก็คือความแก่ ความเจ็บ และความสิ้นไปแห่งชีวิต คือความต๋าย ถูกก่อท่านพระคุณเจ้า ท่านพระคุณเจ้าลองเฉลยแล้วครับ ก็ถูกในบางส่วน ก็คือหมายถึงคำว่า สิ่งตี้เฮาอยากได้ ก็คืออยากได้ความเป๋นอมตะ อยากได้แห่งความบ่มีโรคภัยไข้เจ็บ อยากจะมีอายุยืนยาว แต่ผู้คนเฮาบ่ป๊นสักคนเดียวเนาะ แต่สิ่งตี้บ่อยากได้ ได้ ก็คืออายุกาลของคนเฮา แล้วเฮา เจ้า แล้วเฮาก็มาดูแห่งคำว่า คนเฮาทุกคนเนี่ย เกิดมาบนโลกใบนี้ บ่มีอะหยังตี้สมปรารถนา เหมือนดังตี้กึ๊ดไปเสียทุกอย่างเนาะ ป้อหนานเนาะ ครับ เหมือนท่านเจ้าว่านะครับ สิ่งตี้มันอยู่ในโลกนี้มันบ่เที่ยงแท้แน่นอนสักอย่าง แม้แต่ร่างก๋ายชีวิตของคนเฮา ท่านพระคุณเจ้า เจ้า นั่นก็เป๋นเรื่องปกติของมัน เกิดขึ้น ตั้งอยู่ ดับไป แล้วเฮาก็ เฮามาเฮาก็บ่ได้หยังมาสักอย่าง ต้านพระคุณเจ้า มากับตั๋วบ่ดายแต๊ๆ อะ แล้วก็คงเป๋นตี้ฮู้ตี้ทราบ เฮาไปเฮาก็บ่ได้เอาหยังไปตวยนะ มันก็ไปสู่เชิงตะกอนก็เหมือนเดียว เช่นเดียวกั๋นหมด ใผบ่ได้ขนทรัพย์สิ่งของสมบัติไปสักอย่าง ตี้นักปราชญ์ต้านผู้ฮู้ว่าจะได้ติดตั๋วตวยไปก็มีบุญกับบาปเต้าอั้นนะ ตี้เฮาสร้างไว้เนี่ยจะติดภพ ว่าติดไปเฮาสู่ภพใหม่ภูมิใหม่ อันตี้เป๋นคุณงามความดีของเฮาอะ ต้านพระคุณเจ้า เจ้า แม่น ไหว้สา ป้อหนาน ครับ ต่อมาเฮา ไหว้สา มา ครับ อู้เรื่องกรรมเนี่ย กำว่ากรรมเนี่ยเนาะ กำว่ากรรม บ้านเมือง ครับ เฮาว่ากรรมเนาะ ครับ ไหว้สาครับ ซึ่งมันมีความหมาย แปลว่าอะหยังฮะ ป้อหนาน กำว่ากรรมเหรอครับ ต้านพระคุณเจ้า เจ้า เจ้า กรรมนี่มันเป๋นกำก๋างๆ ต้านพระคุณเจ้า มันคือก๋านกระทำ แต่ว่ามันตี้เก้าก็ผมได้ตอบกำถามต้านพระคุณเจ้าก็ด้วยเหตุตี้ว่ามันเป๋นตึงกรรมดีและกรรมชั่วตี้เฮากระทำไป ก็ถือว่าเป๋นกรรม ถ้าฝ่ายดีก็เป๋นกุศลกรรม ถ้าฝ่ายบ่ดีก็เป๋นอกุศลกรรม และฝ่ายตี้เป๋นอัพยากตาก็คือเกิ่งๆ ก๋างๆ จะว่าดีก็บ่ใจ้ จะว่าชั่วก็บ่เชิงเนี่ย ต้านพระคุณเจ้า ป้อหนานก็คือในความหมายนี้ก็คือก๋านกระทำ กรรมแปลว่าก๋านกระทำเป๋นก๋างๆ ใช่ครับ หมายถึง ถ้าเฮาไปประกอบทางด้านความประพฤติตี้ดี มันก็เป๋นกรรมดี ถ้า ครับ ไหว้สา ไปประพฤติทางด้านตี้บ่ดี มันก็เป๋นกรรมบ่ดี แล้ว ครับ ไหว้สา ก็เป๋น ครับ สิ่งตี้เฮาจะหันได้ว่า เฮาเกิดมาเป๋นมนุษย์ได้นี่ เพราะอะหยังป้อหนาน ตี้เฮาเกิด ไหว้สาครับต้านเจ้า ว่าตี้เฮาเกิดมาอี้ก่อเจ้า เออ ตี้เฮาเกิดมาเนี่ย เพราะอะหยัง อ๋อ อันต้านเจ้า เพราะสิ่งตี้เฮาเกิดมาเนี่ย มันมีสาเหตุของมัน มีเหตุมีปัจจัย อวิชชาเป๋นเริ่มต้นของสังขาร สังขารเป๋นตี้มาของวิญญาณ วิญญาณเป๋นตี้มาของนามรูป นามรูปเป๋นตี้มาของอายตนะ สลายตนะตังหก แล้วก็มันเป๋นตี้มาของผัสสะ ผัสสะแล้วก็เกิดก๋านตัณหา คือความอยาก ความมีตัณหาก็มีก๋านยึดมั่นเป๋นอุปาทาน เมื่ออุปาทานมันก็จะมี ภพ อันนี้จะเข้าไปปฏิจจสมุปบาทเนาะ ใช่ครับ ต้านพระคุณเจ้า ถ้าเฮาอู้ มันเป๋น แบบย่อๆ แปลว่าเฮาเกิดมาก็เพราะว่าเฮามีกรรม ใช่ครับ ต้านพระคุณเจ้า เฮามีกรรม คือเจื๊อมันบ่หมด กรรมมันบ่เสี้ยง ต้านเจ้า แล้วกรรม ผลของกรรมเนี่ย มันเป๋นสิ่งตี้บ่มีใผตี้จะหลีกเลี่ยงได้ สิ่งตี้มันมาทาง สิ่งตี้มันก่อหื้อเกิดแห่งกรรม ก็คือสิ่งตี้มันมาทางต๋า ทางหู ทางจมูก ทางลิ้น ทางก๋าย ทางใจ๋ ครับ ไหว้สาครับ ถ้าในสิ่งตี้เฮาบ่ปอใจ๋ เฮาก็เกิดแห่งกรรม กำว่าความโกรธ กระทำหื้อจิตใจ๋ของเฮารุ่มร้อน ถ้าไปต๋ามสิ่งตี้เฮาปรารถนา ในทางตี้ถูกต้อง มันก็เป๋นสิ่งตี้กรรมดี มันก็ก่อหื้อเกิดแห่งความสุขใจ๋เนาะ ครับ แต่ว่าตึงกรรมดีกรรมชั่วมันก็จะเวียนวนอยู่ในตั๋วของเฮา อยู่ตี้เฮายึดมั่นหรือบ่ยึดมั่นในเหตุตี้มันเกิด มันมีเหตุปัจจัยของมัน ตึงดีตึงชั่ว มันก็จะเกิดขึ้นดับไป เกิดขึ้นดับไป มันเป๋นอารมณ์ตี้พึงปรารถนาและบ่ปรารถนา แต่ว่าเฮาก็จะต้องครบตึงสองอย่างเนาะ ต้านเจ้าเนาะ เจ้า เฮาก็จะต้องพิจารณาในสิ่งตี้มันเกิดขึ้น ว่า ไหว้สาครับ โดยก๋านตี้เฮามีบริการตี้คอยคุ้มครองจิตแหมกำนึ่ง ก็คือสติ เฮามี สติ เฮามีสติควบคุมเนาะ ต้านเจ้า เจ้า หื้อฮู้เท่าทันสิ่งตี้มันเกิดขึ้น แต่ก๋านจะทำหื้อมีสติได้ก็คือก๋านทำสมาธิ ต้องมีปัญญาเนาะ ต้านเจ้า เจ้า ควบคุม เจ้า ก๋านปัญญามันจะเกิดก็สุตมยปัญญา ภาวนามยปัญญา จิตตมยปัญญา ไม่ต้องมาได้ฟังได้กึ๊ดพัฒนาด้านจิตใจ๋ จึงเป๋นตี้มาของก๋านเกิดของปัญญาเนาะต้านเจ้า แม่นนะป้อหนาน แล้วป้อหนานว่า ในสิ่งตี้มันปรากฏก๋ารณ์เกิดขึ้นในเนื้อต๋นตั๋วของเฮาทั้งฝ่ายรูปและฝ่ายนามเนี่ย ป้อหนานว่าอะหยังประเสริฐมากตี้สุด อ๋อ ถ้าเป๋นนามนี่มันเป๋นสิ่งตี้จับต้องบ่ได้ ต้านพระคุณเจ้า มันก็เกิดขึ้นนักประมาณเหมือนกั๋น อย่างรูปนี่มันต้องต๋า ต้องไปหัน มันอาศัยต๋าเป๋นบ่อเกิดแห่งก๋านหันเห็น และส่งมาตางวิญญาณตั๋วฮับฮู้เนาะต้านเจ้าเนาะ แล้วอัน ถ้าอย่างนามนี่มันฮับฮู้เหมือนกั๋น แต่ว่ามันบ่สามารถจับต้องได้ บางทีมันเป๋นอารมณ์ตี้เกิดขึ้นทั้งฝ่ายปรารถนาและบ่ปรารถนา ทั้งสองอย่างคือรูปธรรมนามธรรมนะต้านเจ้า เจ้า ป้อหนาน ในตี้นี้ก็หมายถึงคำว่า จิตของคนเฮาเนี่ยเป๋นตั๋วประเสริฐมากตี้สุด ถามว่าจิตเป๋นของประภัสสร เป๋นของอันบริสุทธิ์ ฮะ ครับ เจ้า ว่าแต่เดิมนั้นเป๋นของบริสุทธิ์ประภัสสร แต่ว่ามันมาถูกสภาพแวดล้อมคือสิ่งตี้ยึดมั่นถือมั่น อันมากระทบกับต๋า หู จมูก ลิ้น ก๋าย ใจ๋เนาะต้านเจ้า มันเกิดหื้อเฮายึดมั่นถือมั่นในสิ่งนั้น เดิมทีแล้วจิตอย่างต้านเจ้าได้อธิบายว่า จิตเดิมทีเปิ้นเป๋นจิตตี้ผ่องใสประภัสสร แต่ว่ามันมาถูกกิเลสราคะปฏิฆะครอบงำ เฮาบ่ได้ขัดเกลามัน มันก็เลยจิตเศร้าหมองต้านเจ้า อุปมาเหมือนดังดวงอาทิตย์ ตี้ถูกเมฆถูกฟ้าเลยต้านเจ้า ถูกต้อง พอหน้าฝน หน้าฝนนี่เฮาบ่หันแสงพระอาทิตย์มันก่อ แม่นครับ มันเพราะว่ามีเมฆมีฟ้าบังไว้ เหมือนจิตของเฮาตี้ถูกกิเลสตัณหาบดบังเนาะต้านเจ้าเนาะ เจ้า แต่ เดิมทีแล้ว หน้าหนาวเนี่ย พระอาทิตย์สวยงามก่อ สวยงามครับ เพราะว่ามันผ่านบรรยากาศ ชั้นบรรยากาศหมอกเมฆมา แล้วก็เวลาเฮาดูพระอาทิตย์มันก็จะสีผ่องใสสีนวลเนาะต้านเจ้า ฉะนั้นชีวิตของคนเฮาก็เปรียบดังเช่นเดียวกับพระอาทิตย์เช่นเดียวกั๋น เพราะว่าวิถีชีวิตของคนเฮานั้น บางครั้งก็สุขใจ๋ บางครั้งก็ทุกข์ใจ๋ บางครั้งก็สมหวัง บางครั้งก็บ่สมหวัง แต่ทุกสิ่งทุกอย่างตกอยู่ในกฎของพระไตรลักษณ์ ความสุขก็บ่เที่ยงแท้บ่แน่นอน ความทุกข์ก็บ่เที่ยงแท้และบ่แน่นอน ชีวิตของคนเฮาก็เฉกเช่นเดียวกั๋น บ่เที่ยงแท้บ่แน่นอนเหมือนกั๋น เป๋นสัจธรรมก็ต้านพระคุณเจ้า เจ้า ก็มันเป๋นสิ่งตี้สายามัญลักษณะเนาะต้านเจ้า เจ้า เป๋นสิ่งตี้เสมอภาคกั๋นหมด บ่ว่าคนตุ๊กข์คนรวย คนยากคนจ๋น คนดีคนชั่ว จะต้องอาศัยสายามัญลักษณะนี้ทั่วเถิงกั๋นเนาะต้านเจ้า เจ้า แต่ก๋านฮักษาจิตเนี่ย ป้อหนาน ถ้าเฮาบ่ฮักษาจิตเนี่ย เฮาก็จะมีแต่ความตุ๊กข์ และก็มีความขุ่นมัว และก็ทำหื้อจิตใจ๋เศร้าหมอง และก็ก่อหื้อเกิดโรคภัยไข้เจ็บติดต๋ามมา และก็เป๋นสิ่งตี้ว่าเฮาจะทำอย่างใดหื้อจิตของเฮานั้นเกิดแห่งความผ่องใสประภัสสรเกิดขึ้น ป้อหนานว่าเฮาควรเยียะอย่างใด ทำอย่างใดดี เฮาฮู้เท่าทัน ไหว้สาต้านเจ้า เฮาฮู้เท่าทันในสิ่งตี้มันเกิดขึ้น ว่ามันเป๋นปกติ คือบ่ยึดมั่นถือมั่นในสิ่งตี้มันเกิด เห็นสักแต่เพียงว่าเห็น ได้ยินสักแต่เพียงว่าได้ยิน คือหื้อมันเป๋นธรรมชาติ เฮาป ปลงวาง ปล่อยวาง ว่ามันสิ่งตี้มันเกิดขึ้นนี้ มันเกิดไปต๋ามธรรมชาติของมัน ถูกก่อต้านเจ้า เจ้า นั่นก็คือหมายถึงคำว่า เฮาใจ๊สติของเฮา ควบคุม ก็คือก๋านอบรมจิตใจ๋ของเฮา มาขัดเกลา หื้อ ต้านเจ้า มาขัดเกลาหื้อมีสติ เป๋นคอย ไหว้สา เป๋นตั๋วคอยบริการ ถ้าเฮา ครับ อู้ไปแล้ว ถ้าบริการของเฮาบ่ดี ก็ศัตรูก็จะอาจจะเข้าหาตั๋วของเฮานั้นได้ง่าย แต่ถ้าว่าเฮาฝึกบริการของเฮาหื้อมีความคล่องแคล่ว ก็คือสติสัมปชัญญะหื้อมีความฮู้ตั๋วพร้อมทั่ว ควบคุม พร้อม ไว้ พร้อม แล้วควบคุมในก๋านสิ่งตี้เฮามองหัน หรือว่าหันในสิ่งเป๋นรูป ถ้าเฮาพิจารณา ถ้าเฮาบ่มี เฮาบ่ได้ฝึกสติของเฮา ถ้าเฮาบ่ได้พิจารณา มันก็จะทำหื้อจิตของเฮาไปต๋ามกระแสของกิเลส โดนจักจูงนั้นไปง่าย ก็คือ ก็เฮา กิเลส บ่มีหลัก จูง ยึด ไป ไว้ เจ้า ไหว้สา แต่ถ้าว่ามีสติ ถ้าเฮาประพฤติปฏิบัติธรรม ทำวิปัสสนา มีศีลมีธรรม อยู่ในจิตในใจ๋อย่างแท้จริง สติตั๋วนี้หรือว่าความกึ๊ดตี้มันยับยั้งเฮานั้น มันก็จะมาได้เวย เฮาอุปมาไปแล้วเนี่ย ป้อหนาน ไหว้สาครับ สติบางครั้งบางคราวมันก็มาจ๊า สำหรับบุคคลตี้บ่ได้ฝึก สติตี้มันมาจ๊าอย่างเช่น เฮาเกิดทะเลาะวิวาท เฮาจะหันได้ว่าความโกรธของเฮานั้น มันก็ตกอยู่ในของพระไตรลักษณ์เช่นเดียวกั๋น มันบ่เที่ยงแท้ ครับ และบ่แน่นอนเช่นเดียวกั๋น ต๋อนสุดท้าย ไหว้สา ความโกรธ ครับ มันก็ละรอยช้ำ ระกำซวงต่างๆ นานา ไว้หื้อกับเฮา บางครั้งบางคราวก็สร้างรอยแผลเกิดขึ้นมา แล้วเฮามีสติ เมื่อเฮาทำประก๋านสิ่งเหล่านั้นลงไปเสร็จแล้ว อย่างเช่น เฮาด่าลูก เฮาว่าหื้อสามีภรรยา และสามีภรรยาเกิดน้อยอกหมองใจ๋ แล้วปิดชีพชีวิตของตั๋วเอง และเฮามีสติภายหลัง กู้กิ๋นแหนงได้ว่าได้ด่า มันบ่น่าจะกึ๊ดสั้นอย่างนี้ นี่ก็คือ ก็เฮา เฮาว่าสติมาทีหลัง เฮาบ่ฮู้เท่าทัน เฮาขาดสติสัมปชัญญะ จ้ะ และบ่มี ขาดโยนิโสมนสิการของปัญญาควบคุมนะต้านเจ้า มันก็เหมือนกับไฟไหม้ในซอยตี้แคบๆ กว่าจะรถจะดับเพลิงเข้าได้ บ้านก็เหลือเพียงแค่เสาข้างล่าง แต่ ก็เฮาบ่ได้หมั่นขัดเกลาไว้ เจ้า เฮาบ่ได้หมั่นขัดเกลาจิตใจ๋ไว้เนาะต้านเจ้า เจ้า แต่ถ้าว่าเฮาหมั่นทำสมาธิอยู่สม่ำเสมอ อย่างเช่น ไหว้พระสวดมนต์ ทำสมาธิแผ่เมตต๋า มันก็จะมีตั๋วสติ เป๋นบริการควบคุมดูแล หื้อเฮาเวลามีอารมณ์เกิดขึ้น มันจะได้ฮับ เปิ้นฮ้องว่า ยับยั้งชั่งใจ๋ได้เวย บ่หื้อมันล่วงล้ำ มันจะมีว่า มันจะหันว่าผลของความโกรธนั้นมันจะเกิดอะหยังเกิดขึ้น อย่างเอี้ย ป้อหนาน ครับ พิจารณาด้วยเหตุด้วยผล ว่าสิ่งตี้เฮาทำลงไปแล้วมันจะเกิดผลเสียอย่างใดเนาะต้านเจ้า เจ้า โดยใจ๊สติควบคุม แล้วก็มีปัญญาพิจารณาโดยแยบคาย สิ่งตี้เฮาจะกระทำไปในขณะตี้เฮามีความโกรธ อย่างต้านเจ้าว่าถ้าใจ๋เฮาหมั่นฝึกหมั่นขัดเกลา มีสมาธิหรือว่ามีสมถะอยู่กับตั๋วกับต๋นเฮา สิ่งตี้จะมาเป๋นปฏิฆะ หรือเป๋นกิเลสตัณหา ความโกรธตี้จะเข้ามาหาตั๋วเฮา เฮาก็มีสติ ฮู้เท่าทันเนาะต้านเจ้าเนาะ เจ้า นี่คือเป๋นปัญหาตี้ว่า เราจะดูแลรักษาจิตอย่างไรให้มั่นคงอยู่กับปัจจุบันขณะ ไหว้สาครับ เจ้า ป้อหนานเข้าใจ๋เนาะ ครับ ไหว้สาครับ ตี้เฮาฝึกสติ เพราะว่าเฮาต้องก๋านหื้อมันเป๋นบริการแห่งจิตใจ๋เฮา เพราะว่า ครับ จิตใจ๋นี้เนี่ย ถ้าเปรียบเสมือนคนเนี่ย เข้าคนใดก็เป๋นคนนั้นแม่นป้อหนาน ครับ แม่นบ่ เพราะว่ามันจะไปต๋ามกระแสของสิ่งนั้นๆ น่ะ ต้านพระคุณเจ้า มันก็เหมือนกับคน ครับ คนบ่กิ๋นเหล้า ไปคบกับคนกิ๋นเหล้า เขาก็บอกว่าเป๋นคนขี้เหล้า แต่คนบ่ขี้เหล้า แต่มาอยู่กับหมู่คนรักษาศีลธรรม เขาก็จะสรรเสริญว่า มันกิ๋นเหล้า แต่มันรักษาศีลอยู่ อย่างนี้เป๋นต้นเนาะ ไหว้สาครับ เจ้า สติสัมปชัญญะนี่เป๋นธรรมตี้มีอุปการะมากเนาะต้านพระคุณเจ้า เจ้า เพราะว่ามันสามารถควบคุมก๋านดำเนินชีวิตของเฮาได้ แม้เฮาจะอยู่ด้วยความเจริญรุ่งเรือง หรือว่าจะเสื่อม ก็มีสติควบคุมไว้ ต้านอัฏฐกถาจารย์ ครูบาอาจ๋ารย์ว่าเป๋นธรรมตี้มีอุปการะมาก สำหรับบุคคลตี้มีสติ มีสัมปชัญญะ แต่ว่ามันจะมีได้อย่างต้านเจ้าว่านะ มันก็ต้องมาอบรมบ่มจิตบ่มใจ๋ จะต้องมีสมาธิ จะต้องมีวิปัสสนา มีสมถะอยู่เนืองนิด มันก็จะทำหื้อเฮาสะสมปัญญา สะสมบารมีของปัญญาเนาะต้านเจ้า เจ้า แม่น ถ้าเฮาบ่หมั่นฝึกหมั่นหยังนี่ จิตของเฮามันก็จะแล่นไปต๋ามอารมณ์ตี้มากระทบ อย่างว่าเปิ้นว่าเฮา เฮาก็จะโกรธทันที เพราะว่าจิตใจ๋เฮาบ่ได้อบรม บ่ได้ขัดเกลาไว้ สิ่งตี้มันมากระทบกับเฮา ทางก๋าย ทางวาจ๋า ทางใจ๋ เฮาก็จะต่อสู้มันทันที โดยตี้ต้านเจ้าว่าบางทีก็ทำไปด้วยอารมณ์ โดยตี้บ่มีเหตุบ่มีผล แล้วก็นำมาซึ่งความกินแหนงเสียใจ๋เมื่อทำลงไปเนาะต้านเจ้าเนาะ ถูกต้องเนาะ ครับ ไหว้สาครับ อันนี้โยมป้อโยมแม่ก็คงจะเข้าใจ๋เนาะ มนุษย์ส่วนใหญ่เข้าใจ๋ผิด คิดว่าความคิดและอารมณ์คือตั๋วเฮา หมายถึงอุปาทาน อ๋อ ความยึดมั่นถือมั่นเหรอต้านพระคุณเจ้า คำว่าความคิดและอารมณ์ถือว่าเป๋นตนตั๋วของเฮา ก็คือความยึดมั่นถือมั่น ตี้เฮามีความหลงใหลในทรัพย์ภายนอกก็ต๋าม หลงใหลในยศถาบรรดาศักดิ์และอำนาจก็ต๋าม แท้ที่จริงแล้วมันก็บ่ใจ้สิ่งตี้มีความจีรังและยั่งยืนเกิดขึ้น เป๋นสมมุติสัจจะบ่ดายเนาะต้านเจ้า เจ้า แล้วก็ เป๋นสิ่งตี้สมมุติขึ้น แล้วก็ ไหว้สาครับ เจ้า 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 แล้วก็จะหันได้ว่าสิ่งตี้มันจะหื้อเกิดแห่งความรวดเร็ว อย่างกับตี้ตุ๊เจ้าได้อู้ ก็คือหมั่นรักษาจิตใจ๋หื้อเฮาฮู้ปัจจุบันนขณะ แล้วจิตของเฮานั้นก็บ่เศร้าหมอง แต่ถ้าว่าเฮาบ่รักษาจิตเนี่ย มันก็จะทำหื้อโดนกิเลสชักจูงไปได้ง่าย เพราะว่าทุกสิ่งทุกอย่างบนโลกใบนี้มันตึงบ่สมใจ๋ตังปรารถนาไปเสียทุกเรื่อง เนาะป้อหนานเนาะ ไหว้สาครับ ครับ ไหว้สาครับ เพราะว่าทุกสิ่งทุกอย่าง เจ้า มันจะได้ดังใจ๋นี่บ่มี มันมีได้มีเสีย มันมีทั้งอิฏฐารมณ์ อนิฏฐารมณ์ คือสิ่งตี้พึงปรารถนาและบ่พึงปรารถนา แต่มันก็บ่อยู่กับเฮาตลอด ถึงแม้ว่าเป๋นอารมณ์ตี้มันบ่พึงปรารถนา มันก็จะอยู่กับเฮาชั่วขณะนึ่งเนาะต้านเจ้า เจ้า แม้แต่ว่าอารมณ์ตี้เฮาปรารถนา เฮาอยากจะหื้อมันอยู่เมินๆ อย่างต้านเจ้าว่ายศถาบรรดาศักดิ์ต๋ำแหน่ง มันเป๋น เฮาอยากจะหื้อมันอยู่เมิน แต่ว่ามันเป๋นโลกธรรม มันมาพร้อมกับความเสื่อม มันมีเกิดขึ้นแล้วก็เสื่อม มันเป๋นของคู่กั๋นเนาะต้านเจ้าเนาะ นะ เฮาต้องฝึกสติหื้อมันอยู่กับเฮาหื้อมันอย่างรวดเร็วเกิดขึ้นเนาะ แต่ถ้าว่าเฮาบ่ฝึกเนี่ย มันก็เหมือนกับเฮาเกิดเพศภัยอะหยัง กว่าตำรวจจะมา หมอจะมา โอ้ ค้นหาเบอร์โทร ต๋อนสุดท้ายบ่มีละ หมดลมหายใจ๋ ปิ๊กคืนก็บ่ได้ ต่างๆ นานา อย่างนี้เป๋นต้นเนาะ อุปมานะ อ๋อ ครับ อุปมาเป๋นดังเช่นนั้น ต้านพระคุณเจ้า เจ้า เพราะว่าเฮาขาดสติ และเฮาบ่ได้ขัดเกลา เฮาบ่ได้ทำใจ๋ไว้ตั้งแต่แรก เฮาบ่ได้เตรียมตั๋วไว้ ดังนั้นเมื่อสิ่งตี้มันเกิดขึ้น เฮาก็บ่มีวิธีก๋านตี้จะป้องกั๋นหยังต้านเจ้า จับหยังก็บ่ได้ บ่ถูกสักอย่าง เพราะว่าทุกสิ่งทุกอย่างเนี่ย ถ้าเฮาลองมาว่า กำว่าฝึก ฝึกปล่อยวางอารมณ์ของเฮานั้นลงไปเรื่อยๆ ถ้าเฮาหมั่นฝึกบ่อยๆ เฮาจะเรียกสติมาใจ๊งานได้ทันทีทันใดเกิดขึ้น นี่คือเป๋น เปิ้นฮ้องว่าบารมี สติมารวดเร็ว ควบคุมจิตใจ๋ของเฮารวดเร็ว โดยก๋านตี้เฮาฝึกสติจ๋นมีพลังและมีอำนาจเหนือกว่าจิต ก็คือคอยปกป้อง ถ้าเฮาอุปมาจิต มันจะเหมือนดั่งจิตของคนเฮานี่ ถ้าว่าบ่ได้ฝึกเนี่ย มันบ่มีบ้าน ก็คือจิตของเฮาเนี่ยมันอุปมาเหมือนกับว่าคนพเนจรบ่มีหลักแหล่ง กำเดียวก็ไปหั้น กำเดียวก็ไปนี่ กำเดียวก็ไปหั้น กำเดียวก็ไปนี่ แต่ถ้าว่าเฮา แต่ถ้า เดี๋ยวก่อน ปะนาเด้อ แต่ถ้าเฮาภาวนาหมั่นๆ มันก็จะทำหื้อเฮานั้นมีสติและเป๋นบ้านตี้อยู่ของจิต หมายถึงกำว่า จิตของเฮานั้นจะบ่วิ่งไปต๋ามไร้เหตุผลเนาะ ครับ ไหว้สาครับ เจ้า อันนี้ก็คือก๋านหมั่นฝึกจิตโดยสมาธิตี้ตั้งมั่น ถ้าเฮาบ่เกยทำ สมาธิก็จะบ่เกิด แต่ว่าเฮาเกยทำบ่อยๆ สมาธิมันก็เกิดได้ไว เพราะเฮาหมั่นฝึกมันไว้เนาะต้านเจ้า เจ้า เฮาหมั่นฝึกสมาธิ ใจ๋เฮาก็จะตั้งมั่น โดยตี้ว่าบ่ฟุ้งซ่าน บ่ว้าวุ่น เพราะสิ่งทั้งหลายทั้งปวงนี้ เฮาได้ฝึกมันไว้แล้ว โดยอาศัยสมถะ และก็วิปัสสนา เฮาหมั่นฝึกทีละน้อย ทีละน้อย มันถึงจะเกิดขึ้นเนาะต้านเจ้าเนาะ เจ้า ถ้าลำพังเฮาจะ แล้ว ไหว้สาครับ โอ้ ถึงถ้าว่าเฮาหมั่นฝึกแล้วนี่ เฮาจะฮู้เท่าทันในสิ่งตี้มันปรากฏก๋านเกิดขึ้น ทางด้านต๋า หู จมูก ลิ้น กาย ใจ๋ และเฮาจะเข้าใจ๋ว่ามันก็เป๋นเช่นนั้นเอง ถ้าเฮาทำลงไป เฮาจะได้ประโยชน์หยังขึ้นมา เพราะว่าบางครั้งบางคราวมันก็เป๋นสิ่งตี้ประทับใจ๋ มันจะได้ต๋ามปรารถนาก็ต๋าม บางครั้งบางคราวก็บ่ได้สมหวังต๋ามตี้ปรารถนา เพื่อตี้จะทำหื้อเฮานั้น ถ้าเฮาสมปรารถนา มันก็บ่มีอะหยัง แต่ถ้าว่ามันบ่สมปรารถนาเนี่ย เฮานั้นจ้างเป๋นตุ๊กข์ แต่ถามว่าตุ๊กข์เหล่านี้มันจีรังก่อ มันก็บ่จีรัง มันก็แวบเดียวมา กำเดียวก็แวบเดียวไป กำเดียวก็สุข กำเดียวก็ทุกข์ อย่างกับเช่น ถ้าเฮาปวดเบา หรือว่าเฮาอยากจะฉี่ นั่งอยู่ในรถ มันเป๋นตุ๊กข์ กั้นไว้ พอเถิงปั๊มน้ำมัน เฮาก็รีบลงไปไถ่เบา เฮาขึ้นมา มันก็โล่งใจ๋ มันก็สบาย อันนี้เฮาจะหัน หื้อหันได้ง่าย ทุกข์ ครับ ไหว้สาครับ อยู่ในรถเป๋นตุ๊กข์ ถ้าลงไปเบาเสร็จเรียบร้อย ขึ้นมาเป๋นสุข เหมือนเฮาบ่ได้ยึดมั่นเนาะต้านเจ้าเนาะ เฮาบ่ยึดมั่นถือมั่น ถูกต้อง เพราะว่าถ้าเฮายึดมันก็หนัก ถ้าเฮาปล่อยวางมันก็เบา ทุกสิ่งทุกอย่างนะ มันอย่างต้านเจ้าว่า มันเกิดขึ้น ของมันเอง ต๋ามธรรมชาติของมัน มันเป๋นเช่นนั้นเอง แต่เฮาไปยึดมันต่างหากเนาะต้านเจ้า เจ้า เฮาไปยึดมันต่างหาก เพราะธรรมชาติของมันย่อมเกิดอย่างอี้อยู่แล้ว แต่เฮาไปยึด มันยึดแล้วมันบ่ได้สมปรารถนา มันก็เป๋นทุกข์ในตั๋วของเฮา เพราะเฮายึดมั่นถือมั่น เฮาบ่ได้ปล่อยได้วาง ถ้าเฮาปลงปล่อยวาง เฮาคิดว่ามันเป๋นเรื่องของธรรมชาติของมันเอง มันก็เป๋นเช่นนั้นเองเนาะต้านพระคุณเจ้า เจ้า แล้วก็มาอู้นี่แหมก็มา จะอู้เพิ่มเติมไปแหมหื้อเข้าใจ๋ ครับ ก็คือจิตเนี่ย เถิงมันฝึกยาก มันอุปมาเหมือนดังลิง แต่เฮาจะเยียะอย่างใด หื้อเฮานั้นอยู่เหนือกว่าลิงตี้มันซน อันนี้ต่างหากในสิ่งตี้เฮาจะหันได้ว่า จิตของเฮามันโลดแล่นไปมา มันบ่มีตั๋ว คนเฮามันบ่ เปิ้นฮ้องว่า เอาระหว่างลิงกับคนก่อนเนาะ ครับ คนหมายเถิงตั๋วคนตี้จะฝึกจิต ลิงก็เหมือนจิต มันวิ่งไปวิ่งมา เฮาก็จะต้องมากึ๊ด ก็คือปัญญา ว่าเฮาจะอย่างใดหื้อลิงตั๋วนี้ หื้อมันอยู่ต๋ามกำสั่งของคน เพราะนั้นว่า อย่างกับลิงขึ้นป่าป๊าวเนี่ย เขาใจ๊เวลาเมินก่อ อ๋อ ต้องใจ๊เวลาเมินครับ ตี้เขาสั่งเขาสอนมัน อย่างต้านเจ้าอุปมาอุปไมยก็หมายเถิงว่า เฮาใจ๊ เฮาฝึกจิตโดยอาศัยสมาธินะ เป๋นเจื้อกมัดมันไว้ บ่หื้อมันไปต๋ามธรรมชาติ คือจิตของเฮาเนี่ยมันชอบหาอาหารต๋ามธรรมชาติตี้มากระทบอยู่แล้ว ต๋า หู จมูก ลิ้น กาย ใจ๋ มันก็ไปของมันเลย และมันบ่นิ่ง มันเดินทางได้ไวกว่าทุกสิ่ง อู้เถิงจิต ต้านพระคุณเจ้า ตั๋วเฮาอยู่ตี้นี่ แต่จิตเฮาเนี่ย มันล่องลอยไปหาอารมณ์ของมัน ตี้เป๋นธรรมชาติ แสวงหาอาหารแล้วเนาะ ใช่ มันไปแสวงหาอาหาร เฮาจะหันว่าจิตตี้เฮาบ่ฝึกนะ บางทีตั๋วเฮาอยู่ตี้นี่ แต่ใจ๋เฮาบ่อยู่กับตั๋ว คือจิตของเฮามันล่องลอยไป ละเมอคิดไปทุกอย่างทุกอัน ทั้งตี้ว่าเป๋นจริงก็มี บ่เป๋นจริงก็มี เพราะมันหาอาหารของมัน เพราะเฮาบ่ได้ฝึก บ่ได้มัดมันไว้ มันก็เลยบ่อยู่กับตั๋วเฮานะต้านพระคุณเจ้า จิต ก็คือความนึกคิดเน่อ โยมป้อโยมแม่เนาะ ครับ สภาพนึกคิดต่างๆ นานาเนี่ย มันจะเดินทางได้ไว คิดได้ทุกอย่างทุกอัน เปิ้นว่าสิ่งตี้ทำง่ายก็คือคิด คิดมันง่าย แต่สิ่งตี้ทำยากก็คือก๋านกระทำ คิดนี่มันคิดได้หมด ทำอย่างใดได้หมด โดยชั่วพริบต๋า แต่ว่ามันทำได้ยากในก๋านกระทำตี้ลงมือทำ ร่างก๋ายของเฮานะ ทำอะหยังมันก็ยาก มันก็ต้องพิจารณาเป๋นขั้นเป๋นต๋อน แต่จิตเนี่ยมันทำงานได้ไว เพราะว่ามันล่องลอยไปต๋ามอารมณ์ของมันเองตี้มันมาถูกต้องในอายตนะ ต๋า หู จมูก ลิ้น กาย ใจ๋ รูป เสียง กลิ่น รส โผฏฐัพพะ มันไปต๋ามอารมณ์ของมันเองเนาะต้านเจ้า มีโอวาทขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ครั้งได้ตรัสตี้โอวาทปาติโมกข์วันมาฆบูชาตี้ป่าเวฬุวัน ว่า อ๋อ ตี้เป๋นหัวใจ๋ สัพพะปาปัสสะกะระณังครับ หัวใจ๋เหรอครับเจ้า เจ้า จงละ อ๋อ หยังวะ สัพพะกุศลสูปสัมปทา สัพพะปาปัสสะกะระณัง โย จิจะ ปะริทัปปานัง ก็คือละเว้นความชั่วด้วยประการทั้งปวง ทำดีทุกอย่าง ทำจิตใจให้ผ่องใสนั่นแหละท่านพระคุณเจ้า เจ้า เพราะนั้น อันนี้เป๋นหัวใจ๋ ความหมายนะท่านเจ้า เหล่านี้พอได้ก่อ ละเว้นความชั่วนี่หมายถึงใด ก็สิ่งที่เดี๋ยวหื้อท่านเจ้าอันเพิ่มเติมนะครับ เจ้า เจ้า คือ เจ้า ชั่วด้วยประการทั้งปวง คือสิ่งที่เฮาละเว้นจากก๋าย วาจ๋า ใจ๋ ตี้เป๋นอกุศลกรรมบถนะท่านพระคุณเจ้า ถ้าว่า ก็คือเฮาละเว้นสิ่งเหล่านี้ มันจะทำหื้อจิตใจ๋ของเฮาผ่องใสเนาะ เพราะนั้นเนาะ ครับ มันเป๋นตี้มา ตี้ว่าถ้าเฮาละเว้นความชั่วทุกอย่างแล้วน่ะ จิตใจ๋เฮาก็ผ่องใสเบิกบาน เพราะความชั่วความขุ่นมัวนี่มันเป๋นสนิม มันเป๋นกิเลสตี้เกาะก่อน กัดก่อนในจิตใจ๋ของทุกคนครับ ถ้ามันมีความชั่วเกิดขึ้นในใจ๋แล้ว มันตรงข้ามกับความดี ถ้าความดีนี่มันเป๋นตี้มาของจิตใจ๋ตี้เบิกบาน ท่านพระคุณเจ้า ครับ แต่ถ้า ขออาราธนาท่านเจ้าเพิ่มเติม เติมเต็ม อธิบายเพิ่มเติมนะครับ อันนี้ก็คือหมายถึงกำว่าละความชั่ว ก็คือทางด้านวาจ๋า ก๋าย และจิตใจ๋ของเฮานั่นเอง ก็หมายถึงว่า ครับ กึ๊ดดี หมายถึงกำว่าเฮาละในสิ่งกระทำสิ่งตี้มันเป๋นอกุศล ในสิ่งตี้บ่ดี ครับ ทางด้านวาจ๋า ทางด้านก๋าย ทางด้านใจ๋ แต่หื้อประพฤติในสิ่งตี้ดี ก็คือมีความกึ๊ดดี อู้ดี อู้ดีนี่บ่ใจ้ว่าขี้โว บ่ใจ้นะ อู้ดี ทำดี ทั้งก๋ายวาจ๋า และ คือถูกต้องต๋ามทำนองคลองธรรมเนาะท่านเจ้า เจ้า ครับ ไหว้สาครับ ก็คือหมายถึงกำว่า อย่างทางวาจ๋าก็คือสำรวมวาจ๋า จะบ่เป๋นคนปากไว ระมัดระวังในก๋านอู้ก๋านจ๋า มีสติทุกครั้งในก๋านอู้ ครับ เจ้า นี่ก็จะทำหื้อจิตใจ๋ของเฮานั้นผ่องใสเกิดขึ้น ครับ เนาะ กุศลกรรมบท 10 ประก๋านเนาะท่านเจ้าเนาะ ทางก๋าย ทางก๋ายก็มีศีล แล้วก็บ่ลักทรัพย์ บ่ประพฤติผิดในกาม ทางวาจาก็ไม่พูดเท็จ พูดหยาบ พูดส่อเสียด พูดเพ้อเจ้อ แล้วก็ ใช่ ทางใจ๋ก็ไม่โลภ ไม่พยาบาท ไม่โลภอยากได้ของเขา ไม่พยาบาทปองร้ายเขา ไม่เห็นผิดจากทำนองคลองธรรมเนาะท่านเจ้าเนาะ เจ้า กุศลกรรมบท 10 ประก๋าน เป๋นแหล่งตี้มาของความดีด้วยประก๋านทั้งหลายทั้งปวง หลักในก๋านสอนของพระพุทธองค์ ป้อหนานลองดู ไหว้สาครับ ว่าพระพุทธองค์นี่อย่างกับนายชนะ ผู้เคยเป๋นอำมาตย์ในสมัยครั้งเป๋นเจ้าชายสิทธัตถะเนี่ย และได้เข้ามาบวช แต่มีแห่งคำว่าทิฏฐิมานะถือตั๋ว ว่าเป๋นคนโปรดของพระพุทธเจ้า ไหว้สาครับ แล้วก็เป๋นคนตี้สอนได้ยาก พระพุทธองค์สอนกี่ครั้งป้อหนาน อ๋อ ตี้พุทธองค์กล่าวนายชนะเหมือนม้าตี้พยศ ตี้บ่เจื้อฟังคำสอน แล้วสั่งหื้อฆ่าเสียนั่นเลยท่านเจ้า อุปมาอุปไมยว่าชนะนี่เป๋นคนดื้อ เป๋นคนตี้มีมานะทิฏฐิ อย่างตี้ท่านเจ้าได้อธิบายไว้ คือคนถือตั๋ว อวดโอหังว่าเป๋น คนโปรด ผู้ ตี้ เนาะ ออกติดต๋าม ออกบวช เป๋นผู้ตี้ติดต๋ามพระพุทธองค์ออกบวช โดยบังคับม้า อยู่ใกล้ชิดพระพุทธองค์ เมื่อเข้ามาบวชแล้วก็มีอำนาจว่า ภิกษุทั้งหลายนะ เมื่อเฮาออกส่งเสด็จอภิวาทกรมนะ พวกภิกษุท่านทั้งหลายไปอยู่ตี้ไหน เนี่ยครับ คล้ายๆ ว่าถือตั๋วว่าตั๋วเก่านี่เป๋นผู้ตี้ ถ้าบ่มี ถ้าบ่มีเฮา เอาอู้ง่ายปะนั้น ถ้าบ่มีเฮา ครับ ก็บ่มีพระพุทธเจ้าในวันนี้อี้เนาะ ครับ ทำนองนี้ เจ้า พุทธเจ้าก็เลยบอกว่า นายชนะเนี่ยเป๋นผู้ตี้เป๋นดื้อถือตั๋ว เหมือนเลี้ยงม้านะ ควรจะฆ่ามันเหีย ฆ่าในตี้นี้บ่ใจ้ว่า บ่ใจ้อุปมาว่าบ่ใจ้ฆ่าโดยอันอาวุธยุทโธปกรณ์หยัง แต่ว่าหมายความว่า ชนะเธอจะพูดหยังก็พูดไปเลย จะทำหยังก็ทำไปเลย แล้วก็บ่ต้องคบค้าสมาคม ไม่พูดด้วย หรือว่าไม่ทักทายด้วย ไม่สมาคมหยังด้วยอะ ปล่อยหื้อชนะอยู่อย่างอั้น ในทำนองตี้ว่า ตัดออกจากสังคมเนาะท่านเจ้าเนาะ เจ้า เฮาอู้ไปแหมประก๋านนึ่งปู้นนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าเตือนอยู่สองครั้ง และครั้งตี้สามพระพุทธองค์นั้น เปิ้นฮ้องว่าบ่สนใจ๋ หมายถึงว่า อ๋อ คว่ำบาตร เอาธรรมชาติ เอาธรรมชาติสอนเองเนาะ ครับ ไหว้สาครับ แม่นก่อป้อหนาน ครับ ไหว้สาครับ ท่านเจ้าก็อธิบายเพิ่มเติมคว่ำบาตรนะ ก็มันมีความหมาย บางทีถ้าตี๋ความหมายตรง สำหรับคนตี้บ่ฮู้ก็อาจจะเข้าใจ๋ คือไม่คบค้าสมาคมเนาะ ครับ ไหว้สาครับ ก็หมายถึงความว่าบ่ได้สนทนา ปิดวาจา บ่หื้อพระภิกษุสงฆ์ไปยุ่งกับภาชนะ จ๋นภาชนะนั้นเกิดแห่งความสำนึกคิด เจ้นจะมากราบพระพุทธองค์ แล้วก็ประพฤติปฏิบัติธรรม ตอนสุดท้ายก็บรรลุเนาะ อันนี้ก็คือเป๋นตี้ไปตี้มาแห่งกำว่าบวชแก่นะป้อหนาน ท่านเจ้า ไหว้สาเนี่ย บ่ได้ไปอันก้าวล่วง หรือว่าบ่ได้ไปกระทบกระทั่งหยัง เปิ้นว่ามันมีอุปนิสัยเดิมติดว่าท่านพระคุณเจ้า อันนี้ครูบาอาจ๋ารย์ว่านะ เปิ้นว่าบวชแก่เนี่ย มันมีทิฏฐิสูง ทิฏฐินี่ถ้าเฮาแปลจากความหมายเฮาคือมีความถือตั๋วเนาะท่านเจ้าเนาะ เจ้า บ่ใจ้ว่าความเห็น เจ้า เพราะว่าภาษาไทยภาษาบาลีบางทีความหมายมันตรงข้ามกั๋นนะครับ เจ้า เจ้า อย่างภาษาไทยเฮาว่าเนี่ย โอ้ อัตตา เปิ้นยังมีความมานะ ครับ ถ้าเฮาอู้ภาษาธรรมะก็คืออัตตาเขาสูง ใจ้ อีโก้ มีอัตตาสูง ใจ้ ใจ้ครับ แล้วก็บางทีก็ถือตั๋วถือต๋นว่า คนตี้ จะว่าจะใดหาท่านเจ้า คือบางทีเปิ้นบวชแม่น้อย อายุพรรษาเยอะ แต่ว่าอายุน้อย แต่ว่าฉันนะนี่มาบวช บวชแก่ แต่มีอายุเยอะ แต่มาบวชทีหลังเนี่ย ก็ถือตั๋วถือต๋นว่าอายุแก่รุ่นคุณพ่อ รุ่นโยมพ่อโยมแม่ของท่านเนี่ย ก็เลยมีอัตตาสูงว่า ท่านเพิ่งจะอายุนิดเดียวพรรษา เพิ่งจะป๊นมา 10 20 กว่าพรรษา เฮาอู้ง่ายๆ เพราะนั้นเฮาอู้แบบบ้านๆ เนี่ย ไหว้สา ครับ ครับ ตุ๊ฮู้ก่อ ลูก ตุ๊ป้อนี่แก่เหลือป้อเจ้าอาวาสก่อนนะเนี่ย ใช่ ใช่ ใช่ครับ ทำนองนั้นแหละท่านเจ้า เนี่ย แล้วก็อย่างท่านเจ้าว่านะ มันมีอีโก้ มันมีก๋านถือตั๋ว แล้วก๋านปกครองก็ยาก แล้วอุปนิสัยเดิมตี้ติดมาจากคนบ้านครับ คือบ่ปลง บ่วาง บ่ปล่อย อันเนี้ย ตี้ทำหื้อ แต่ก็มีตี้เปิ้นปลงวางปล่อยอย่างกับพระราธพราหมณ์เนาะ พระราธพราหมณ์ อ๋อ พระราธพราหมณ์นั้น เพราะว่าเปิ้นได้กัลยาณมิตรตี้ดีท่านเจ้า เปิ้นได้พระพุทธ พระสารีบุตรเนาะท่านเจ้าเนาะ พระสารีบุตรเจ้า พระสารีบุตรเป๋นกัลยาณมิตรตี้ดี เป๋นอุปัชฌาย์ คือเปิ้นยอดด้วยปัญญาอยู่แล้ว แล้วเปิ้นฝึกลูกทรมาน อะไรนี่ก็คือฝึกฝนเนี่ย ถ้าว่าทรมานเดี๋ยวจะเข้าใจ๋ผิด แต่ว่าภาษาพระกับภาษาจาวบ้าน มันบาลีบางทีมันบ่ตรงกับภาษาบ้านเฮา ก็คือเปิ้นฝึกฝนหื้อลูกศิษย์เปิ้นเนี่ยได้ดี พุทธเจ้าเคยถามพระสารีบุตรว่า ลูก เดี๋ยว สัทธิวิหาริกเนาะท่านเจ้าเนาะ เป๋นสัทธิวิหาริก เอา สัทธิวิหาริก เอาอู้เถิงประวัติราธพราหมณ์ พระราธะในตี้นี้เนี่ย ก็คือหมายถึงคำว่าราธพราหมณ์นั้นสมัยเมื่อเป๋นคนบ้านเนี่ย เป๋นพราหมณ์ เป๋นพราหมณ์ตี้มีความมั่งคั่งด้วยโภคทรัพย์ แต่พอ แต่ก็หมั่นทำบุญกุศล ก็คือใส่บาตรพระสารีบุตรครั้งนึ่ง โดยข้าวสวยทัพพีเดียว แล้วหลังจากนั้นชีวิตของคนเฮามันก็มีความเปลี่ยนแปลง จากหนุ่มก็ก๋ายเป๋นแก่ชรา แล้วทีนี้ลูกหลานก็ได้มาเอาเปิ้น เพราะว่าเปิ้นก็ครอบครัวเหมือนครอบครัวแตกแยกสลายขาด เปิ้นก็เป๋นพราหมณ์อนาถา แล้วเปิ้นก็เข้ามาบวช เดี๋ยวก่อนเด้อ เปิ้นก็เข้ามาในสำนักวัดพระเชตวันของพุทธเจ้า แล้วพุทธเจ้าถามว่า พราหมณ์ผู้นี้เนี่ย ใค่ฮู้จักพ่อง และใค่จ๋ำยอมฮับเหมือนกับว่าเป๋นนายประกั๋น หรือว่าเป๋นผู้ฮับรอง เพราะว่าต้านราธพราหมณ์นี้อยากจะบวช พระสารีบุตรก็ว่า หม่อมฉันขอฮับของราธพราหมณ์เป๋นอันเตวาสิก แล้วก็ถาม พุทธเจ้าถามว่า ทำไมเหตุผลเธอถึงฮับรอง ก็เพราะว่าพระราธพราหมณ์สมัยเป๋นพราหมณ์ได้เอาข้าวหื้อทัพพีนึ่ง นี้ก็คือแสดงถึงความกตัญญูรู้คุณของพระสารีบุตรตวยเจ้า ครับ คือ คนนั้นเสริม ยัง ไหว้สาครับ ท่านพระคุณเจ้า อย่างราธพราหมณ์นี้ ตี้จริงเปิ้นก็เป๋นคหบดีเนาะท่านเจ้า มีทรัพย์สินเงินทองมาแต่ต้น แล้วเปิ้นแบ่งหื้อลูกเปิ้น ไหว้สาครับ เศรษฐีตกอับเนาะ ครับ ใช่ครับ เจ้า เปิ้นนะแบ่งทรัพย์สินหื้อลูกก่อนชรา และลูกเต้าก็ได้ทรัพย์สินไปแล้วก็บ่นึกถึงบุญคุณของเปิ้น เช่น บ้านป๋ายชราเปิ้น เปิ้นก็บ่สามารถจะมีตี้พึ่งได้ ก็อยากบวชอย่างตี้ท่านเจ้าว่าน่ะ เจ้า พระสารีบุตรนี่เป๋นยอดกตัญญูนะท่านพระคุณเจ้า เจ้า เป๋นผู้ตี้ฮับรองพระราธะบวช แต่พระราธะนี่ผมว่าบุญบารมีเปิ้นเยอะ ถึงแม้ว่าเปิ้นบวชแก่ แต่ว่าเปิ้นเป๋นพระเถระตี้ว่าว่างนอนสอนง่ายเนาะท่านเจ้าเนาะ เจ้า เจ้า ถูกต้อง เป๋นเลิศแม่นก่อท่านเจ้า พระราธพราหมณ์เลิศในก๋านว่างนอนสอนง่ายเนาะท่านเจ้า เจ้า เจ้า โอ้โห ก็ใค่ลืมละ เปิ้นเป๋นศิษย์ตี้ว่างนอนสอนง่าย พระสารีบุตรสอน เปิ้นก็เจื้อฟัง เปิ้นบ่เป๋นหัวดื้อหัวรั้น พุทธเจ้าเคยถามพระสารีบุตรว่า อันเตวาสิกหรือของเธอเป๋นยังไง พระสารีบุตรว่า โอ้ เป๋นผู้ตี้ว่างนอนสอนง่าย ครั้งนึ่งได้ไปเฝ้าพระศาสดา พระศาสดาคือพุทธเจ้าบอกว่า ท่านราธะเป๋นอย่างใด เป๋นยังไง ถ้าพระว่า โอ้ แก่แล้ว ร่ำเรียนหยังก็บ่ค่อยจ๋ำ พุทธเจ้าหื้อกรรมฐานเนาะท่านเจ้าเนาะ ต๋อนตี้เปิ้นได้บรรลุธรรมอะ เจ้า พระพุทธเจ้าหื้อกรรมฐานเปิ้น เปิ้นก็ฝึกฝน จ๋นบรรลุเป๋นพระอรหันตา เมื่ออายุแก่แล้วท่านพระคุณเจ้า เจ้า เออ ป้อหนาน ก็ไหว้สาครับ อู้เถิงในตี้นี้เนี่ย สิ่งตี้เฮาได้อู้กั๋นมาเนี่ย สิ่งตี้สำคัญมากตี้สุดตี้เฮาจะหันได้ ก็คือเฮาจะทำอย่างใดหื้อจิตใจ๋ของเฮาผ่องใส ก็หมายถึงคำว่าทำหื้อจิตใจ๋ของเฮาผ่องใส ก็คือ รู้เท่ารู้ทัน รู้ทันรู้แก้ นั้นก็คือสติ ครับ ไหว้สาครับ ถ้าเฮาหมั่นฝึกสติแล้ว มันจะเกิดปัญญา เมื่อมีปัญญา จะรู้ความเป๋นไปของในสิ่งตี้มันเกิดขึ้น ทางต๋า ทางเสียง ทางต๋า ทางหู ทางจมูก ทางลิ้น ทางก๋าย ทางจิตใจ๋ คืออายตนะตี้มากระทบ นั่นท่านเจ้า เมื่อเฮาฮู้ต่างๆ นานาเหล่านี้ได้ เฮาก็จะฮู้ว่า เฮา มันจะฮู้แหมคำว่าผลตี้มันจะเกิดขึ้น อย่างกับเช่น ใช่ครับ เขามาเล่าขวัญหื้อเฮาฟังว่า โอ้ ป้อหนานอย่างอั้นอย่างอี้ ป้อหนานสายัณอย่างอั้นอย่างอี้ แต่ถ้าว่าตุ๊บ่ฮู้เท่าทัน ครับ ไหว้สาครับ แล้วก็ตุ๊ก็ไปเล่าหื้อป้อหนานฟังว่า อย่างนั้นอย่างนี้ มาอู้เล่าขวัญป้อหนานอย่างอั้นอย่างอี้ ต๋อนสุดท้ายนี่มันจะเกิดแห่งความ ถ้าป้อหนานบ่ฮู้เท่าทัน ป้อหนานจะเกิดความโขด เมื่อเกิดความโขด เข้ามาครอบงำ แล้วมันก็เกิดความอาฆาต ครับ เนาะ จิตใจ๋ก็มัวหมองตวยเนาะท่านเจ้า เจ้า ความโกรธนี่ทำหื้อจิตใจ๋เศร้าหมอง จิตใจ๋บ่เบิกบานเนาะท่านพระคุณเจ้าเนาะ เจ้า กิเลสสามก๋องเนี่ย ไหว้สาครับ ครับผม ใช่ ไหว้สาครับ เจ้า เอาป้อหนาน เวลา ไหว้สาครับ เหมาะเจาะพอดีเด้อ ครับ ตี้ได้สนทนาธรรมกับท่านพระคุณเจ้า ก็เป๋นตั๋วแทนของท่านญาติธรรมทุกท่าน ศึกษาฮ่ำเฮียนไปตวยกั๋นเนาะ หื้อบรรลุธรรม หรือว่าเข้าใจ๋ในธรรม นำไปประพฤติปฏิบัติต๋ามสมควรแก่อัตภาพ เพื่อทำก๋องทุกข์ ไหว้สาครับ บรรลุนี่ป้อหนานว่าแปลว่าอะหยังอะ บรรลุนี่คือถ้าในอู้เถิงในธรรมก็คือได้สำเร็จขั้น สำเร็จธรรมของพระพุทธเจ้าตั้งแต่โสดาบัน อันอู้เถิงในภาษาธรรม ภาษาของบาลีเนาะต้านเจ้า เจ้า บรรลุนี่คือได้สำเร็จ บรรลุแปลว่าสำเร็จ ถ้าเฮาอู้เป๋นภาษาบ้านเฮาก็ว่าเข้าใจ๋และนำไปปฏิบัติอย่างถ่องแท้เกิดขึ้นเนาะ ครับ อันนี้ถ้าเฮาอู้เป๋นภาษาไทยก็คือว่าเฮามีเข้าใจ๋แล้วนำไปปฏิบัติต๋ามสติก๋ำลังของเฮา แล้วก็เพื่อเป๋นก๋านทำตี้สุดแห่งก๋องทุกข์ทั้งหลายทั้งปวงนะครับ อะหยังก็ เขาว่าจิตนั้นมันฟังได้ เฮาฟังได้และทำบ่ได้ มันก็เหมือน ใช่ครับ สิ่งตี้ของเฮามีอยู่ แต่เฮาบ่ใจ๊ เฮาได้ก็ ใช่ครับ รับฟัง รับฟัง รับฟังอย่างเดียว และเฮาบ่ได้ปฏิบัติ แต่ เฮาบ่ได้นำมาปฏิบัติ มันบ่เกิดประโยชน์โสติผล ต้านพระคุณเจ้า จ้ะ ก็เพียงรู้และไม่นำมาปฏิบัติ เหมือนต้านเจ้าว่า ของมีทุกอย่างแต่บ่นำมาใจ๊ เหมือนยาอยู่ในตู้แต่หยัง แต่เฮาบ่นำมากิ๋น โรคมันก็บ่หาย โรคในตั๋วเฮาตี้เฮาเกิดขึ้นเนี่ย เฮาฮู้ตั๋วยานี่ ไหว้สาครับ อ๋อ ได้จะเลยไปที เดี๋ยวป้อหนานว่า ป้อหนาน ไหว้สา ขอ ไหว้สาครับ คำถามสุดท้าย ป้อหนานว่า ไหว้สาครับ ธรรมะของพุทธเจ้านี่เป๋นยารักษาอะหยัง รักษาใจ๋ครับต้านพระคุณเจ้า ถูกต้อง คือรักษาโรคน่ะ โรคตางใจ๋ครับต้านเจ้า โรคตางจิตใจ๋ เจ้า ครับ แปลว่าเฮานี่เป๋นผู้ป่วยกั๋นเป๋นส่วนใหญ่เนาะ ใช่ครับ ต้านพระคุณเจ้า เป๋นทั้งอาหารนะครับ เจ้า อาหารคือมโนอาหาร คืออาหารตางใจ๋ครับ ถ้าเฮาปฏิบัติต๋ามธรรมนะ ธรรมของพระพุทธเจ้านะครับ รักษาเฮา ผู้ประพฤติธรรมย่อมอยู่เป๋นสุขครับ ต้านพระคุณเจ้า ขอกราบแทบใต้ไหว้สาในเมตตาธรรมต้านเจ้า ด้วยความเคารพอย่างสูงยิ่ง ขอความสุขความเจริญมีกับญาติธรรมผู้ใคร่ในธรรมทุกท่านทุกคนครับ อนุโมทนาบุญเด้อ อ้าว ผู้ติดต๋ามรับฟังตางเฟซบุ๊กมีโยมปี้วาสนา กันทวี และก็มีตางแม่ทองคำ ทิวงศ์คำ แม่สุภรัตน์ ศรีสวัสดิ์เนาะ แล้วก็มีตางแม่อ๋อย ตางฟังตางด้านมือถือ ตางด้าน อ้าว โยมแม่ใผจะโทรมา ก็โทรมาได้เด้อ ตี้เบอร์โทร 063-163-9950 อู้กับคน เปิ้นฮ้องว่า อู้หลงเนี่ยมันเหมือนอู้กำเดียวนั่นนะ 063-163-9950 อนุโมทนากับแม่วลี เกษมพันธ์เด้อ แต่เจ๊ามาถวายภัตตาหารจังหันเจ๊า ก็ขออนุโมทนาบุญตวยเนาะ 063-163-9950 063-163-9950 รับฟังตังใด โทรมาได้ 063 โอ้ย แม่บ่ได้ยินเสียงเมินแล้วเด้อ วางนี้เป๋นไข้หวัดบ่ไข้อะละ เพราะงั้นป้อหนานเปิ้นอู้ถูก เป๋นนั้นฮักษาตางใจ๋แต๊น่ะ แม่นละ แม่ถ้าบ่ได้ฟังตุ๊เจ้าแม่เป๋นผีบ้าแน่ เถิงว่าอะ ขับมาอยู่คนเดียว กึ๊ดเถิงกับลูกบ่าวตี้เสียไปนั่นแหละ โอ้ อันนี้ถามต้านอาจ๋ารย์พระครูแล้ว ตุ๊ปี้ละ ตุ๊ปี้เล่าหื้อฟังหมดอะ ด้านดีนะ ด้านดีเนี่ย มันโหดขนาดไหนเนาะ ชีวิตแม่โหดขนาด แม่สู้เพราะว่ารถพระธรรมนี่แหละ ตึงวันนี้นะ เจ้า แม่เนาะ นั่งนี่คนเดียวใส่กระดุมเสื้อฟังธรรมกู้ต๋นกู้องค์อะ แม่ได้คติอันนี้อะ ป้อหนานเปิ้นอู้ถูกเน่อ เน่อ เจ้า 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 ไหว้สามืดตึ๊กลำเดียวเนี่ย หายแล้วกะหวัดละ ยังแควนแล้วเหรอ ดีไว้ละ จะเป๋นอะหยัง คุ้มดีคุ้มร้ายนะกะ เป๋นคนเฒ่าบ่ดีอะ เป๋นแม่อุ๊ยอะ วันนั้นบ่าอย่าแซวว่า เออ สิเปิ้นฮ้องตุ๊ลุงอย่าชอบล้ำ เจ้า แม่ตานะเจ้า บุญรักษา สาธุเจ้า แม่ เจ้า 0631639950 อ๋อ แม่อ๋อยว่า โอ้ ฟังป้อหนานม่วนดี ไหว้สาเด้อ วันพูกมาใหม่ อี้วะ โอ้ ป้อหนาน เตรียมตั๋วไว้ 0631639950 โยมป้อโยมแม่เฮาก็ลองสังเกตดู ถ้าว่าเฮาอู้กับคนใดตี้มันโล่งโปร่งใจ๋ มันบ่อู้ข่มกั๋นอย่างอี้นะ มันแป๊บเดียว ชั่วโมงเดียวเหมือนกับ 5 นาทีน่ะ อย่างกับตุ๊เจ้าอู้กับป้อหนานเนี่ย มันมีเรื่องต่อเรื่อง มีเรื่องต่อเรื่อง เรื่องตี้เฮาบ่ฮู้ เฮาก็ถามเปิ้น ตี้เฮา เปิ้นบ่ฮู้ เปิ้นก็ถามเฮาเนาะ เฮาก็เฮียนฮู้กั๋นไปตวย ธรรมชาติ บนโลกใบนี้ หื้อโยมป้อโยมแม่ หื้อฮู้อยู่เสมอว่า บนโลกใบนี้มันบ่มีอะหยังจีรังและยั่งยืน ทุกสิ่งทุกอย่างมันแปรเปลี่ยนสภาพไปสม่ำเสมอ มันคงทนสภาพเดิมมันอยู่บ่ได้ ทุกสิ่งทุกอย่างบนโลกใบนี้ บ่สามารถตี้จะบังคับบัญชามันได้ บ่ห้าม บ่สามารถตี้ บ่ห้ามหื้อแก่ บ่ห้ามหื้อเจ็บ บ่ห้ามหื้อต๋าย เป๋นไปบ่ได้ บางครั้งบางคราวคนเฮาไปหลงใหลในความต๋อนตี้เฮามีพละก๋ำลังแข็งแรง เรี่ยวแรง เมื่อเฮายามหนุ่ม เฮาจะหันว่าเหมือนชีวิตนี้เฮาจะเป๋นก๋านสิ่งตี้กระทบทางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ แล้วมันก็เกิดอารมณ์ แล้วมันเกิดความปรุงแต่ง นั้นก็คือเจตสิก ความว่าปรุงแต่งในตี้นี้ เหมือนกับ คือ เวทนา สัญญา และสังขาร สามตั๋วเนี่ยมันปรุงแต่ง รวมตั๋วกั๋นว่าเจตสิก มันจะแต่งหื้อเฮาดี หรือว่าแต่งตี้เฮาบ่ดี บางครั้งบางคราวเฮาบ่ฮู้เท่าทันมัน มันแต่งหื้อเฮาบ่ดี เฮาก็เกิดความบาดหมาง เกิดความอาฆาตแค้น และก็จองเวรจองกรรมไปทุกภพทุกชาติอย่างนี้เป๋นต้น ถ้าสิ่งตี้เฮาฮู้เท่าทันมันว่า เออ มันก็คือหมายถึงคำว่า คิดบวกเข้าไว้ แล้วใจ๋เฮาจะผ่องใส และเฮาก็คิดบวกเข้าไว้ว่า ถ้าเฮาโขดมัน เฮาด่ามัน เฮาว่ามัน มันจะมีความรู้สึกนั้นเป๋นอย่างใด หรือมันด่าเฮา ถ้าเฮาโขดตอบ แล้วเฮาจะได้อะหยังขึ้นมา แม่น ถ้าเฮาโขดตอบ มันก็ได้ความสะใจ๋ หลังจากความสะใจ๋แล้ว มันก็เหลือเพียงแค่รอยร้าวเหมือนแก้วร้าวนั่นเอง เอาละ โยมป้อโยมแม่ วันนี้ไว้เพียงเต้าอี้ เวลาหมด หมดเวลา เตรียมตั๋วเคารพธงชาติ เจริญพร หลังจากมัน